ตอนนี้กำลังเริ่มเกี่ยวข้าวแล้วพี่น้อง จอยคือกันเนาะ เขาหัว ฤดูการเกี่ยวข้าว ตอนนี้ก็เกี่ยวข้าวเหนียวเด้อพี่น้องเด้อ ข้าวเหนียวข้าวดอ แต่ว่าบ่แม่นข้าวสาวหล้าพี่น้อง ข้าวคนอยู่บ้าน ข้าวป้า ข้าวเหนียวหอมทงพี่น้อง ฮวงใหญ่ฮวงยาว หอม หอมสมชื่อ กินซื่อๆ ก็แซ่บ บ่ต้องมีแนวกินแนวอยาก ฟังซื่อๆ ก็แซ่บแล้ว ข้าวเหนียวหอมทงเพิ่นว่า สาวหล้าก็มาเอาพันธุ์นำเพิ่น ปีนี้สิไปใส่ มันจะสุกพร้อมกันกับข้าวมะลิ 15 เด้อพี่น้องเด้อ ข้าวอันนี้นะ ข้าวพันธุ์นี้ ก็ใหญ่ฮวงใหญ่ฮวงยาวคือกัน นี่ เบิ่งทีละฮวง สาวหล้าติดใจพี่น้อง ก็เลยสิมาเอาพันธุ์นำเพิ่น ข้าวเหนียวหอมทงเพิ่นว่า อันนี้มันสิสุกพร้อมกันกับข้าวมะลิเตี้ย ใส่แล้วก็คือแล้วเทื่อเดียวไปเลย บ่ต้องถ่า ข้าวที่ว่าใส่อยู่นาก็คือเป็นข้าว เพิ่นเอิ้นข้าว กข 10 เตี้ยเนาะ มันก็สิสุกช้าพร้อมกันกับข้าวมะลิใหญ่ อันนี้มันสิสุกพร้อมกันกับข้าวมะลิเตี้ย สาวหล้าสิมาเอาพันธุ์นำเพิ่น เพิ่นเกี่ยวมื้อนี้เนาะ สิเอาไปตากเอง เพิ่นว่าข้าวหอมทงพี่น้อง อ่อนหอม เพิ่นว่า เวลาเกี่ยวนี่บ่ต้องให้สุกแฮง ให้สุกเหลืองกล้วยประมาณนี้ ถ้าแห้งแฮงกว่านี้มันสิมุ่น เพิ่นว่า ตากก็อย่าตากดน เพิ่นว่า ให้ตากคราวเดียวแป๊บเดียวก็เก็บเลย เพิ่นว่าเป็นมิตรดี เป็นเม็ดดี หอมดี เพิ่นว่า ข้าวหอมทอง หอมทงพี่น้อง ได้หลาย ได้หลายคือกัน เพิ่นว่า อ่อนหอม พันธุ์นี่ สาวหล้าสิเอาไปใส่พี่น้อง